จักแม่นว่าดูโหดผู้ อ้าว ยังบ่มีแขกว่ะ แขกไปใสเบิด ทำไมไม่มีแขก ทำไมรู้สึกว่าแขกลงมาอยู่ไม่ใช่เหรอ ไผแขก เขาแขกเลย สบายดีเด้อพี่น้องเด้อ สบายดีตอนสายๆ เนาะ ลงมาบ้านนางตุ๋ย ขึ้นไปเอาขนมอยู่ร้านสาวแสงเนาะ ลงมาเหรอ เอ้า ก็เลยว่าลงมาบ้านนางตุ๋ย มื้อนี้เฮาสิไปหาลิ้นกินบุญเดือน 3 ว่าซั่น มีรถแห่บ่ มึงขำแท้ๆ มื้อนี้ แต่แม่นว่าเพิ่นดูโหดผู้ทางนะ ล่มรถแล้วเบิ่งดีกว่า โอ้ย แฮมเด้ ไป ไปกินข้าวปุ้นพี่น้อง เบิ่งได้เด้อ หม้อค้างไว้นะ มันไหม้หม้อ จ้า คุณใด วันนี้เอามะถั่วกับผักอันนี้ลงมาสู่กิน จ้า ขอบคุณค่ะ ดูเดี๋ยว มันห่อหัว ห่อหัวค่ะบัดนี้ เบิ่งหม้อข้าวปุ้นเด้อ ข้างๆ มันไหม้แล้วบ่ มาแล้ว อีน้อย อัน จะคือเขาลักเจาะเต้านางตุ๋ย เขาลักเจาะเต้านางตุ๋ย เต้าในนอกนั่น นอกใส มันเป็นอะไร ตอมว่ามันแตก คือแตกแนวนี้ เอาไปซ่อมมึงแล้ว กำลังสิออกนี่เดี๋ยวนี้ จังหวัดตายพี่น้อง ขโจรก็คือสมาอันกระจอกแท้ลักถ่านอยู่ในเต้า อ้าว ก็มันบ่มีบ่อเต้าแล้ว จะได้กว่า มัน ไปแม่นาง เฮือนเบิดเลย จ้ำมันเหมือนพัดเต่าครับ คือกับพัดเจาะด้วย เหมือนแก้ให้มันแก้ให้เต่านะ ตายเลยเนาะพี่น้อง ว่าสิมากินข้าวปุ้นแซ่บๆ ก็ไปเบิ่งเต้าซะก่อนพี่น้อง ไปๆ ครับ ครับ บึ้ง มันสิแตกบ่ฮอดละเอียดอันนี้เนาะ เดี๋ยวเบิ่งก่อนเด้อ แต่ว่ามันบ่ได้ใหญ่ดอก มันคือสิแม่นมันเจาะ คันว่าเขาจะเอาอันนี้แต่ละเนาะ มันกระจกเอาจะมันล้มมือหรอบ่ อ๋อ นี่ใช่ในโจก มันเจาะเข้ามาซอด เอา ตาย ตาย พี่น้อง ไปเด้อ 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 ไปเบิ่งนำกัน อีหยังบ้านเจ้าคือขโจรหลาย โจรบ่ได้หลายหัก ไปโจรผู้เดียว ข้างในเราลักเบิด เออ มันบ่ไหวเด้อเนาะ นั่นนี่ก็ต้องแจ้งพ่อบ้านไว้เด้อ น้องเอ้ย นางตุ๋ยลงเต้าหั่นว่า แต่ฮอยเจาะ ฮอยเจาะ หมายความว่าแนวใด เจ้าของเขาอยากไปโจกเอาก่อน เออ ไปแล้วก่อน สิลมแหน่จักหน่อยเด้อพี่น้องเด้อ ลมไปแล้ว เอาผู้เดียวตามลม เต้าอยู่นอก มันบ่มีผู้ บ่จะ มันอยู่อันไกลเนาะ มันก็บ่ได้อยู่ใกล้ปานใดพี่น้อง คือความหมายว่า เฮาก็ออกไปเฮ็ดกู้ปีกู้ปีเนาะตุ้ยเนาะ ก็บ่เคยเสียเด้ และอันตรงข้ามในเฮือนเจ้าน่ะเสียจักสอบ จักห้าหกเจ็ดสอบ ห้าหกเจ็ดสอบ โอ้ เออ และอันผู้อันในเต้านั่นเด้ซะ เบิดเต้าเฮ้ย เบิดเต้า ตายแล้วพี่น้อง คือว่าแล้วทุกสิ่งทุกอย่างกะเป็นราคาเอ้ยเนาะ อ่อนบ้านเอ้ย สีนี่เด้งงามเด้ ติดใส พวกเขาบ่ได้บ่ นิสัย โอ้ย โอ้ย สงสัยสิบ่ขาดบ่นี่นะ เออ โอ้ย ตั้งเจาะนี่แล้ว เต้าพี่ห้าจังสิมาลูบแบบนี้ เรียบร้อย บ่แม่น งัวจะสิเข้ามา งัวคนเจาะ เจาะ เจาะแล้วมันฮ้อนบ่ เดี๋ยวบ่ได้แน่เนาะ บ่ฮ้อนก็มันคนเห็น แต่ว่ามันก็แจ้ง แต่ว่าดูมันเป็นอะไรแล้วมันจังยา แต่เรา ปลาจกเด้อ เปื่อย นี่ ฮอยมีดนี่ เต้าพี่ห้ายังนี่ อุลูดอยู่แบบนี้สิมาจุมาลุแต่ว่านี่ อยู่เฮ้ย กำปั้นเขาซัด โอ้ อันนี้อะไรนะ แจ้งเด้อตำรวจ กระโจนลักถ่าน คันบ่ขุดนะมันบ่แตกเต้าคนนั้น นี่ฮอยทางนั้นนี่ นี่ กินอะไรซะ และถ่านน่ะยังอยู่บ่ ยัง แต่ว่ามันยังบ่ทันได้เข้าเอาได้นั่นเด้นะ ยังอุ่นอยู่ มันเย็นแล้ว มันเฮิงเลย นี่เด้ มันสีเพิ่นยังเอามาใส่ไป เหรอ เจาะแล้วมันแจ้งก่อนบ่ หรือแนวใด หรือแนวใด ภาษาสามท่านก็ยังอยากมาลัก ว่าจะแม่นบ่มีปัญญาเฮ็ดเด้ ด่ามันนี่น้อย ท่านให้แตกกับพ่อแม่น ตั้งต่อจอนี่แหละจ้ะ ไม่มีทาง มีห้อย มีห้อยนี่ ไม่ใช่ทางนะ เห็นอยู่ อยู่นะ อยู่เด้อเนาะ มันหมุนเข้าไปตายค่าในเต่าแล้วบ่ แรกนี่แรกเข้าไปบุญบ่นี่มันสิมาเก็บเอา เออ มันจอไว้เลยเด้ สิบ่บอกอันโตดกับออกจอบมาจกเอา เนาะ โอ้ย แจ้งข่าวพี่น้อง เป็นมีด ห้อยมีดห้อยผ้าอยู่เนี่ย ห้อยไม้ แจ้งข่าว ข้างห้อยมีดนั่น แจ้งข่าวตำรวจไว้เด้อเฮ้ย ภาษาสามท่านเป็นหยังล่ะ ดู นี่ สุ ห้อยทางเต่าแตกบ่แม่น บ่แม่น แตกมันยัง เฮ้ย บ่แม่นเอาไม้อันนี้บ่ทางนี้ นี่เด้นี่ บ่ นี่ผ้าบ่ เอาผ้าบ่ มันมีแต่ผ้านั่นแล้ว แต่คือช่วงเพิ่นสิเอาแล้วรถเข้ากายมาบ่จัก หรือว่าเพิ่นบ่จักว่ามันจะแจ้งบ่ มันจอดมันแจ้งใช่บ่ แรงมันก็จอด มันจอดตื่มแล้วมันก็จกเอามาแรง ตัวออกมาเบิ่งเลือดเต่านะ เขาว่าเขาลักเจาะมันว่ะ เบิ่งเบิ่งเบิ่งแรงนะ รถแล้วคันบ่ไปบุญ ไปเท่าไหร่ ไปเฮือนผู้นั้นบ่ได้มีเฮือนไป ไป ฉันบ่ได้อยากไปเด้ แต่ว่าน้ำน่ะอยากไป น้ำไฟฟ้าหาวอยากไป ฉันเลยว่าไปนี่ใช้เงินไปกับบริจาค บ่ได้มีเงินสิได้มี นี่ มีกับพวกนี้เขาบ่ได้บอกเนาะ บอก เพิ่นเนาะ บอกมื้อเช้าก็ย่านแล้วบ่ได้บอกสู่ข้อย บอกเจ้า ก็อยากง่ายอยู่เด้อเฮ้ยเนาะ น่ะก็อยากหน้าอยู่ บ่ได้อยากบาปก็ได้ นี่นี่นี่ ห้อยชับแล้วตะกี้นะ อีหยัง พี่เฮ้ยพี่ พี่ตะกี้นะชับอยู่พี่ เสียมบ่ นี่ เสียมหรือหยัง ห้อยผ้าดูห้อยยังไงนี่ ภาษาสัมภาษณ์ เพิ่นนี่เด้มีห้อยตะกี้นะ ก็ยังมา แต่เฮ้ยลงไปสำรวจ โตนะ ลงไปสำรวจ ลงไปสำรวจถ่าน มันยังอยู่ถ่าน มันคือดำคือหลืออยู่บ่ ยังยังเฮ้ย มันจะบ่ทันจกได้ดอก มันบ่ยัง มันสิไปเข้าได้ใช้ได้ มันก็บ่ได้ มันบ่ได้ลมมือเลยนะ มันคือบ่เห็นถ่านแต่น้อย มันบ่ได้เห็นถ่านนะ มีอยู่ เออมีอยู่ ยังอยู่ เอาพวกหัวจก เอา บ้านนางตุ้ยก็กระโจนหลายบ้าน โจรขโมย ขโมยโจร บ่ว่าแต่บ้านฉันเด้อ บ้านฉันน่ะลักปิดลักไก่เด้อ บ้านเธอไปลักเอาถ่านบาดนี้ อยู่เตาก็ยังมาหาจกเอา เติบหนึ่งอยู่ได้ตุ้ย บุญนี้มันมาเอาอยู่แล้วนั่นแหละ เติบหนึ่งอยู่ได้เฮ้ย เฮ็ดแนวใด พ่อบ้านก็บ่ฮู้แน่บ่ ฮู้ก็ฮู้ เฮ็ดได้ เดี๋ยวว่าคือไก่กับเป็ดนั่นแหละ ก็แจ้งไว้นี่แล้วเฮ้ยเนาะ แจ้งก็ได้แต่แจ้ง เอาได้แต่แจ้งกันเนาะ บ่หลายก็ เออ บ้านเฮาขโมยขโมย เออ ลักทงลักถ่าน คาตงคาเต่าก็ว่าไปแล้วเฮ้ย อันนี้นะมันเอามา บ่รู้บักต้อมเอามา บ่ฮู้คือกัน มันจะมาใส่ถ่านนั่นแล้ว เห็น ที่จะไดจกเต่าก่อนบ่ จกของท่าน เขาเอามาจก สิบ่ได้นอนเผาเต่าบ่สะอาด หึ บ่พี่น้อง เฮ็ดได้เต่าหน่อยนี่นะ ก็มีอาถรรพ์อยู่ได้เต่าหน่อยนี่นะ ตั้งแต่เริ่มแรกที่ปั้น จักมาปล้นอีกแล้ว จักปีว่าตุ้ยเฮาปั้นนี่ สามแล้ว ว้าว เขามาอยู่บ้านก็ 4 ปี คือสิกลัว เอาอวยรถซะก่อน เขามาอยู่บ้าน 4 ปี เจ้ามาปีได้จังสิมาสี่ 21 นี่ มันสิ 26 แล้ว เออ ฮะ 21 ตายยังกะมาตั้งแต่ปี 2018 บ้า เขามาโควิด โควิดก็ 19 ก็ 19 กับปี 20 21 ปีข่อยจังได้มา มายังมันวิดเลย เอามันวิดแล้วมันมารอบสอง มาสามเนาะ เฮ้ย เขาสิมาลักมัน มันก็บ่มัน เออ มีใดเขาเจ้าอันลักขุดมันกันนะ เออ ทางข้างห้วยนะมันจะเบิดแล้ว ทาง หักคอไปนอนหน้าห้องเลย เออ เนาะ ลักขุดมัน ลักจกถ่าน ลักเป็ด ลักไก่ เมื่อยเบิด คือข่อยแฮงว่าสิเมือบ้านอยู่พี่น้อง เอาแนวใดดี ไผสิมาอยู่ ไผสิมาเฝ้า น้ำ น้ำ เขาลักเจาะถ่านเพิ่น นั่น สิไปหาจกเด้อ เออ สิพา สิว่านจะไปจกถ่าน บ่ไปบุญกะยามื้อนี้ไปจกถ่าน บ่ได้ เอ้า อ๋อ บ่ได้ แซ่บบ่อีน้อย แซ่บ แซ่บ ขนมอีหยัง ขนมไข่ ขนมไข่ โอ้ย ยันเจ็บหัวเข่าอีกเด้ อ้าว รีวิวให้หน่อย 3 ชิ้น 50 บาทนะ เอ้า ไข่มันก็เจ็บหัวเข่าแล้ว เอาไข่เฮ็ด ปาดยังบ่แล้วคลิปนะ แซ่บบ่ ครับ หนึ่งตัว อันหนึ่งตัว ตัวเหลืองอะ ตัวเหลืองอะ กำลังสิพากันกินข้าวปุ้นข้าวปาดกันเนาะพี่น้อง เบิ่ง เบิ่งน้ำข้าวปุ้น ซอย กัน น้ำเมี่ยงนะ น้ำปีจะผู้ซอยบนแดง เอา มื้อนี้มันคือเหลืองเติมๆ ตุ้ย จ้ะ น้ำหนามันเบิดแล้วบ่ ฉันก็อยาก ซิม มันก็โค้งอ่ะ มันก็เหลือง ขนมหมก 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 ข้าวปุ้นข้าวปาด นี่แหละพี่น้องเอ้ย เฮ็ดจั่งใดดี สู้เฮาพี่น้องเอ้ย เอาโซ่ไปล็อกก็ล็อกบ่ได้ เอาไพ่ไปซ่อนไว้ เน่งไพ่นะลงไปใส่เตา มาแจ๊ะบัดดึกแล้วกันมันซาบถ่ายคาเตานะโลด เฮ้ย ของโตได้แสนเนี่ย ฉันนับไว้แล้ว ฉันนับไว้แล้วนี่นะ คันเขามาเอาก็จะจิอยู่ เออ เอาน้ำเขาเอิ้นบัดนี้มีแต่ไปซอก มึงจะมันยังกับซอก เนาะ บ่ได้ไปส่องเบิ่ง เจ้าสิมายามไว้ ยามไว้บ่ เผาถ่าน เฮ้ย บัดนาบ่อน่ะดิ เงินถ่านน่ะ เขาใช้กุญแจล็อกไว้พุ้นใด เออ แนวเนาะ สำหรับลูกสำหรับเป็น เดี๋ยวเฮ้ย เป็นง่ายจะสืบเลยบ้านเบิ่งเลย โอ้ย บัดนี้เป็ดไก่เขาก็สิเด็ดคอดีๆ แล้วก็ ใส่โซ่ เป็ดโซ่ไก่เอาไว้ เฮ้ย เชื่อบ่ว่าใส่โซ่แหละ อันเขาตัดเอาขามันออก ตัดขาเป็ดบ่ เออ ใส่โซ่เป็ด ยังทางใจพี่น้อง บ้านเฮาก็คือหลายแท้บ่ เพราะว่าบ้านนางตุ้ยเด้อพี่น้อง บ้านบ่าวเอื้อก็มีคือกัน ลักเป็ดลักไก่ เนาะ บ้านเธอได้ซะเฮ้ย บ้านเธอได้ซะเฮ้ย บ้านฉันบ่ ยังบ่มีข่าว ยังปลอดภัยดี บ้านข้อยน่ะ บ้านปลอดคดี บ้าน แม่นบ่ ได้มาลักที่บ้านข้อย บ้านสีเขียว บ้านฉันน่ะ อ่ะ สีม่วง แต่เยี่ยว ไม่ใช่ สีม่วง บ้านปลอดคดี เออ บ่ บ้านฉันน่ะบ่ค่อย อีหลีบ่ มีคือกัน ส่วนหลายสิเป็นยามนา ลักยามนา ยามคนบ่อยู่ ยามมันคนออกไฮ่ออกนา อ๋อ นายบ้านฉันรู้จักความคือหยังนี่ เนาะ ไหนเฮ้ย กะลักคือกันอยู่ กะลักอยู่ ให้เขารู้จักความได้ เออ เขาลักแต่ยามนา ยามนา อันนี้ลักคู่ยาม บ้านอันนี้ลักคู่มื้อ พี่น้อง ตาย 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 กะลัก ตาย โพดจากหยังอยู่ เฮ็ดอะไรเนาะ เพราะฉะนั้น บ่มี เออ อยู่บ้าน เฮ็ดอะไรเนาะ มันสิเมือผู้เดียว อ้าว เอาเปล่าเด้อ ฉันก็อยากมางมปลา งมปลาเขาใหญ่เนาะเฮ้ยเนาะ บ่มีงบประมาณ บ่ได้งบ อ้าว ค่ารถคุณยายก็ให้มาแหละ อ้าว ถีบลงห้องได้นี่ เออ จะบ่รู้ โอ้ย โบโบนี่ได้จะบอกเมื่อคืนนี่ดิ บอกไผ เธอบอกไผ อ้าว บอกนางตุ้ย เธอก็อยู่นำกัน สองคน ฉันบ่ได้อยู่ อยู่ ฉันอยู่นอก แล้วว่า เออ คุณยายให้ค่ารถแล้ว อาร์ตี้กับตุ้ยตุ้ย ขอบคุณค่ะ จ้า คนไปกลับ แล้วว่า ไปกลับเนาะ โอ้ ค่ากินค่าอยู่ก็ซื้อกินเองได้น้อย กินปูกินปลา อยากไปทอดขนมเด้อน้ำ ค่าขนมนี่จะไป ไปเหย เองสิอยู่ คันไปเอง คันเองไปนะ เบิดแน่ๆเลยสอง จะไปซื้อหยัง ไปเที่ยวซื่อๆ จะสิไปกับเจ็ดเจ็ดสองคนก็ได้ ไปเที่ยวซื่อๆ ไปเที่ยวซื่อๆ ก็ต้องใส่เงินจ้า 200 ขนาด 200 ไปกลับ ค่ารถเขา ค่ารถ 50,000 ค่ารถอีก 50,000 เออ ไปกินตำบักหุ่งได้เฮ้ย 2,000 บ่ได้ โอ้โห สิถือเขาไปปีนี้ ไปที่เนิน พี่น้องพายุธาตุพนม มาลาก่อนแน่ มีเอฟซีถามอยู่ใดว่าบ่าวเอื้อไม่ไปเที่ยวนครพนมเหรอ ไป บ่มีเงินจ้า ไปเรื่อยๆ เขาก็ไป เอา แต่ว่าบ่ไป แต่ว่าบ่ไป เรื่องอะไร แนวไหน คิดลงห้อง เออ สุดท้ายสิไปนั่นไหนนี่ สุดท้ายสิกวาดบ้านนางตุ้ยมื้อใดสิแล้วนี่ ตี 25 26 น่ะ 24 บ่อุ่นบ้านบ่ บ่อันจิ๋ว บ่าจิ๋ว 24 บ้านแล้ว บ้านแล้วพวก เอาบุญบ้านแล้วพวกกะสั่นกะติดงาน ได้เขาแห่งก็มาแผ่บุญอยู่ จ้ะ แล้วก็ไป แผ่บุญ ไปเฮ็ดขนมข้าวต้มนู่นนี่นั่นอยู่ พวกฉันก็สิพูดมัน แผ่ไปกินขนมข้าวต้มเนี่ยนะบุญ ไปบ่ ขนมข้าวต้มเฮือนป้าบัวอีก แน่ กะไปแว่แน่ ไปแล้วก็มาเฮ้ย กะไปแว่ฉันแน่ แว่ได้ไส เขาบ่ได้บอก บ่ได้ เอ้า เฮือน กะเฮือนเธอ เฮือนฉันนั่นเด้ เฮือนฮ้างอีแม่นั่นเด้ ไปแว่ได้ไส พายุนะหั่นน่ะ ยายโก กะฉันนี่ก็ได้กะสิเมือ จ้า กะอยู่หั่นแหละ กะไปแว่ กะสิได้กินแต่ข้าวปุ้นเด้อ เฮ้ย เองกะบ่มีเงินซื้อซี้น ก็บ่ได้อยากกินน่ะ มันคาแข้ว คาแข้วโว้ นั่นแหละ กะเองกะว่าสิให้แม่ใหญ่โกเฮ็ด แต่คือความหมายว่าสิออกข้าวปุ้นให้ลาว 5 โลหั่นน่ะ เออ คิดว่า ดอกว่า ได้ จักพาเทื่อว่าพาหมู่ แวะกินขนมข้าวต้ม หรือว่าข้าวปุ้นกะปาด ข้าวปุ้นกินได้ เนาะ อยู่ เพราะว่ามื้อวันที่ 24 จะแต่งโป๊กแล้วนะ คือบ่เห็น วันที่ เอ้ย มันก็ต้องเมือเฮ็ดข้าวปุ้นตั้งแต่ 23 เลยเนาะ เพราะเขาซั่นอยู่อันนี้ อยู่ไส ซอยเวียกเขาเจ้าสิแจก 23 23 24 24 ทอดตอนเช้าแล้วตอนเที่ยงแล้วก็จะสิไป เพราะว่า 24 เป็นมื้อบุญ เฮาก็ต้องมาเฮ็ดตั้งแต่วันที่ 23 เนาะ กับมื้ออื่น มื้อบ่ มื้อนี้วันที่เท่าไหร่ มื้อนี้ 21 เอ็ด ถามแล้วก็ถามอีก มื้อนี้ละเบิ่ง 23 23 ไม่ได้ข้าวปุ้น เขาหาให้มาซอยเวียก เขาเจ้าสิเฮ็ดกองบงกองบุญ ไป เขาเอื้อจอน เนาะพี่น้อง คลิปนี้ก็อำลาพาจากก่อนละกัน เบิดสุขุสุขคน เออ เป็นจังได๋ บอกผัวแล้วบ่ บอกแล้ว มันเป็นยกเอารถ มันต้องไปบุญไปศีล นั่น บัดเมียเด้สะ ไปบุญนะ อ้าว คือสิไปบุญเจ้านะ ให้มันไปจบเลย มันสิไปบุญ จ้า ไป คลิปนี้อำลาพาจาก จ้า สวัสดีจ้า ติดตามคลิปหน้าจ้า รถแห่ ใส่ชุดเลิศๆ หน่อยเด้อ ซักแล้วบ่ชุด นะ สลงนี่ล่ะจ้า ไปหาผ้าสลงไปหยิบอยู่ บักแซงเอามาให้ขึ้นว่านี่ ได้ผ้าสลงบ่ ข้อยก็บ่ได้ลูกได้หลาน อันชมมาผ้าสลงสิได้เอามาให้เจ้า ซอยน้ำปี ไปพี่น้อง กินข้าวปุ้นข้าวปาดกันก่อน สิมาอาบจังหนำ